আন্তৰিক জহাৰ জ্ঞাপন কৰিছোঁ। আজি আমাৰ শ্বহীদ বীৰ বিৰচা মুণ্ডা 123তম শ্বহীদ দিৱস আজি এৰাগাঁও খেলপথাৰত উদযাপন কৰিছোঁ। আমি এইটো এক মাহ ধৰি লাগি আছোঁ আৰু যিমান পাৰিম ভালকৈ কৰিম বুলি। তো আজি যিমান আছে তালাপ আঞ্চলিকৰ প্ৰাথমিক গোটৰ পুৰুষ সমিতি, মহিলা সমিতি, যিমান পাৰিছোঁ সহায় সহযোগ কৰি আজি কাৰ্যসূচীটো উদযাপন কৰিব লৈছোঁ। আৰু আজি উপস্থিত যিমান ৰাইজ আছে, মোৰ ফালৰ পৰা যিমানে যি সুবিধা দিব পাৰিম, কিবা যদি হেৰি হয় তো ক্ষমা কৰিব। আৰু আপোনালোকো আহিছে, আহি আমাৰ যোনটো কাৰ্যসূচী আছে ভালকৈ অংশগ্ৰহণ কৰিব। আৰু ইমানতে কৈ মই মোৰ সময় গৰমত ওলাই আহিছোঁ। আমাৰ বিশেষ এটা হেৰি হ'ল, আমাৰ যোনটো বীৰ বিৰচা ভগৱান আছিলে বিৰচা মুণ্ডা, এইনো আমাৰ ভগৱান স্বৰূপে আমাৰ জাতিটো, আমাৰ সমাজটো, আমাৰ দেশটো বচাবৰ কাৰণে ই নিজে নিজৰ হেৰি বলিদান কৰিলে নিজৰ সমাজটোৰ কাৰণে। এই মাত্ৰ 25 বছৰ বয়সতে ই ব্ৰিটিছৰ লগত যুদ্ধ লাগি নিজৰ প্ৰাণ ত্যাগ দিলে। আৰু ই ইমান যদি কৰিব পাৰিছে আমাৰ জাতিটোলৈকে, তো আমিনো ৰ'দতে অকল থিয় হ'ব লগা হৈছে আৰু আমাৰতো ৰ'দটোহে অকল কষ্ট পাব লগা। मुंडा महा बा तालाप आंचलिक समिति के दिखे से आदिवासी न्यूज चैनल के धन्यवाद जानाही। प्रसार आजकेर शहीद दिवस के न्यूज़टा प्रचार करे खातिर। और हमनिकर वीर बिरसा मुंडा हमनिकर भगवान रहे और ये हमनिकर आदिवासी ये पिछपरा श्रेणी और मुंडा जनजाति टाके ये एक हमनिकर प्लेटफॉर्म लगे बोले गले से वो हमनिकर वीर रहे। और हम मुंडा जाति के अस्थिर और देश के अस्थिर वो प्राण बलिदान दिलो। और ये प्राण बलिदान वो हमनिके जखन देख पारलो तो ओकर अस्थिर हमनी ओकर मृत्यु दिवसटा शहीद दिवस हिसाब हमनी पालन करीला। और ये कटकटिया रोड में भी हमनी ओकर अस्थिर हमनी निकल के आली शहीद दिवस उदयापन करे खातिर। और हमनिकर आजकर कार्यसूची में आहे हमनिकर तालाप आंचलिक समिति में दुटा समिति है, पुरुष समिति और महिला समिति। और ये दोनों समिति कर नीचे में बहुत प्राथमिक गोटा है, 30टा रकम प्राथमिक गोटा है। और ये एरागाँव प्राथमिक एरागाँव बाकी राज मिल के हमनी आजकर शहीद दिवसटा उदयापन करी ही।